자동차 에어컨 틀 때 절대 하면 안 되는 거, 더운 여름 에어컨 틀면서 온도 높게 해야 연비 덜 떨어지지. 하면서 일부러 온도 높여놓고 땀 뻘뻘 흘리며 다니는 사람들이 엄청 많은데 알고 보면 아무 의미 없는 고생인 거임. 이게 왜 이러냐면 자동차 에어컨은 가정용이랑 구조가 완전 다름. 설정 온도와 무관하게 컴프레서가 동일하게 작동하는 구조라 18도든 26도든 연비 차이가 최대 2.37% 수준에 불과함. 온도 올린다고 연비가 살아나는 구조가 아닌 거임. 근데 웃긴 건 진짜 연비 잡아먹는 건 따로 있다는 거. 차에 타자마자 에어컨 바로 켜는 게 연비 하락에 진짜 주범인데 뜨겁게 달궈진 실내에 공기를 식히느라 컴프레서가 풀가동되기 때문이 출발 전 창문 열어서 실내 열기를 먼저 빼주고 에어컨을 켜야 컴프레서 작동 시간이 주로 연비에 훨씬 유리한 거임. 땀 참아가며 온도 올리는 것보다 타기 전 창문 30초 열어두는 게 진짜 연비도 아끼고 시원하게 타는 거임.